पोल खुली तो खुली, मगर ऐसे खुली कि योगी आदित्यनाथ को माथा पकड़कर बैठना पड़ा। महिला बाथरूम में 600 लड़कियों का वीडियो और डंडा घुसा देने की पूरी कहानी। ভাবনা মুখের ঐতিহাসিক এপিসোডে আপনাদের সবাইকে স্বাগত। হিন্দিটা গার্বেজের ভাষা কেন, বা যে কোনো ভাষা, আমাদের দেশে 23টা ভাষা কি করে ডাস্টবিনের ভাষা হয়ে যায়, আজকে যখন এটা বোঝাতে যাব তখন আপনারা অনেকেই রেগে যাবেন, কিন্তু মনে করে পুরো এপিসোডটা দেখবেন কি করে আমাদের দেশের ভাষা গার্বেজ তৈরি করছে। রাস্তায় যে গার্বেজ তৈরি হয় সেটাকে জমাদাররা রোজ পরিষ্কার করে, তার মানে জমাদাররা রোজ পরিষ্কার করার চেষ্টা করলেও আমাদের দেশের মানুষেরা রোজ গার্বেজ তৈরি করে, ফিজিক্যাল গার্বেজ, যেটাকে আপনি দেখতে পান। আর একটা হচ্ছে মেন্টাল গার্বেজ, রবীন্দ্রনাথ পড়ার পরেও তৈরি হয়, নজরুল পড়ার পরেও তৈরি হয়, ঈশ্বরচন্দ্র বিদ্যাসাগরকে পড়ার পরেও তৈরি হয়, বঙ্কিমকে পড়ার পরেও তৈরি হয়, সুনীলকে পড়ার পরে তৈরি হয়, আপনার পাড়ার কবিকে শোনার পরেও তৈরি হয়, একজন লেখক যেটা এই মুহূর্তে লিখছে সেটা তৈরি হয়, পার্লামেন্ট থেকে যে ডিবেট হচ্ছে সেখান থেকে তৈরি হয়, আর্মিতেও তৈরি হয়, সব জায়গায় যা আপনি দেখছেন পৃথিবীতে যে ভাষাগুলো আমরা ব্যবহার করছি। কিভাবে বুঝবেন যে আমাদের দেশে গার্বেজ তৈরি হচ্ছে? জেলের ভেতরে যে দেশে মানুষদেরকে পুড়ে রাখা যায় সেই দেশের ভাষা গার্বেজ তৈরি করে। যে ভাষায় যুদ্ধে যাওয়া যায়, ওই জেসাস বলে না, কাম টু মি, আই উইল ফরগেট এন্ড ফরগিভ এভরিওয়ান, সেই বাইবেলকে ধরে যুদ্ধে যাওয়া যায়। আমেরিকা দেখবেন, ইউরোপিয়ান কান্ট্রিগুলো একদিকে জেসাসকে প্রমোট করছে, আরেকদিকে যুদ্ধকে প্রমোট করছে। এই অসভ্যতার মাঝে আমরা দাঁড়িয়ে আছি, একটা স্ক্রিনে শর্ট চলছে, হিন্দি ভাষাকে কি করে ব্যবহার করে ন্যাশনাল ল্যাঙ্গুয়েজ না, এটা অ্যান্টি ন্যাশনাল ল্যাঙ্গুয়েজের দিকে যাচ্ছে বিজেপির হাত ধরে। কলার টিউনটা শুনে নিন, তারপরে আরো ডিটেলে ঢুকে যাব। বুকে হাত দিয়ে আপনারা কি কেউ বলতে পারবেন যে 23টা ভাষায় কথা বলে আমাদের দেশে যেটাকে প্রমোট করা হয় ন্যাশনাল ল্যাঙ্গুয়েজ হিসেবে, একজন অলিম্পিয়ান তৈরি হবেন? আবার করে জিজ্ঞেস করি যে 23টা ভাষাকে ব্যবহার করে আমাদের দেশে অলিম্পিয়ান তৈরি হবেন? তাহলে হিন্দির একটা ছোট্ট ডায়লগ বলে দিই, खुदी को कर बुलंद जितना कि खुदा हर तकदीर लिखने से पहले खुद बंदे से पूछे बता तेरी रजा क्या है। এই কথাটা কোনো হিরোর জন্য ছিল না, কোনো রাজকুমারের জন্য ছিল না, কোনো অমিতাভ বচ্চনের জন্য ছিল না, কোনো উত্তম কুমারের জন্য ছিল না, কোনো সৌমিত্র চ্যাটার্জির জন্য ছিল না, কোনো ঋষিকেশ মুখার্জির জন্য ছিল না, কোনো গুরুদাসের জন্য ছিল না। এই ভাষাটা ছিল ভারতবর্ষের প্রত্যেকটা মানুষ লিখতে পারবে, সেই ভাষাটা হওয়া দরকার ছিল। তার মানে 23টা ভাষা মিলে আমরা একজন অলিম্পিয়ান তৈরি করতে পারবো না। 23টা ভাষা মিলে আমরা ভারতবর্ষে সেই বিজ্ঞানীকে তৈরি করতে পারবো না যিনি নোবেল পাবেন। 23টা ভাষা মিলে আমরা সেই সিনেমা করতে পারবো না যেটা অস্কার পাবে। 23টা ভাষা মিলে আমরা দেশের গরিবি দূরকরণ করতে পারবো না। 23টা ভাষা মিলে গরু পাচার বন্ধ করতে পারবো না। 23টা ভাষা মিলে আমরা গণধর্ষণকে আটকাতে পারবো না, ধর্ষণকে আটকাতে পারবো না। 23টা ভাষা মিলে আমরা স্কুলগুলো যেগুলো বন্ধ হয়েছে খুলতে পারবো না। 23টা ভাষা মিলে আমাদের দেশে যে কারখানা বন্ধ হয়েছে সেগুলো খুলতে পারবো না। তার কারণ কোনো নাগরিক মুভমেন্ট নেই। অভয়ের নামে যারা রাস্তায় নেমেছেন সেটা রিয়াকশন অফ পিপল। তাই দেখবেন ডক্টররা যখন মঞ্চে অনশন করছেন, একমাত্র হয়তো আমি সেই সাংবাদিক বলেছিলাম যারা চুরি করেনি তারা অনশন করছে, যারা চুরি করলো তারা তো ঘুরে বেড়াচ্ছে। তাহলে এই ভাষা দিয়ে আমরা দেশে কি চেঞ্জ আনবো? এই মুহূর্তে 26,000 লোকের চাকরি যাচ্ছে, তার ভেতরে যোগ্য অনেকে আছে, টাকা দিয়ে অযোগ্য অনেকে আছেন যারা খাতাপত্তরে একটা পেনের কালির দাগও দিতে পারেননি। তাহলে ভাষা কিসের জন্য ব্যবহার হচ্ছে? একমাত্র ভারতবর্ষের ভেতরে যিনি বুঝেছেন ভাষার মানেটা, পবিত্র সরকার। বাংলা ভাষা আক্রান্ত নয়, বাঙালির শ্রমিক আক্রান্ত। তাই পবিত্র বাবুকে আমি এই মুহূর্তে বাংলার একমাত্র মানুষ বা মানুষের রিপ্রেজেন্টেটিভ মনে করি, যে তিনি এই কথাটা বলতে পেরেছেন। তিনি অন্যদের মতন নাচতে নাচতে গদগদ হয়ে 8 ঘন্টার কোনো অনুষ্ঠান করতে নামেননি। কারণ এই কথাটা বলার পরে একটা সিএম এর দায়িত্ব পড়ে যে বাংলায় না, পুরো ভারতবর্ষ জুড়ে যে বাঙালিরা আক্রান্ত, যে শ্রমিকদেরকে পাঠিয়ে দেওয়া হচ্ছে সিএ এর নামে বাংলাদেশে পুশব্যাক করার চেষ্টা করছে, তার পাশে আমাদের সিএম দাঁড়াতে পারছেন না। যতই তিনি ভাষণ দিন তাদের মঞ্চ থেকে কিছু যায় আসে না। কর্মটা হচ্ছে আসল। 5.5 লক্ষ লোককে ফ্রিতে খাওয়ানো হচ্ছে, রাবড়ি দেওয়া হচ্ছে, রাবড়ি। কিন্তু আমাদের দেশে 23টা ভাষার মানুষেরা কিছু করতে পারবেন না।
তাই ভারতবর্ষ কোনো মানচিত্রের এই প্রেক্ষাপট নয়। একটা সিঁদুর 4 দিনের যুদ্ধ, ভাবুন তো 4 দিনের কোনো যুদ্ধ হতে পারে? শুরু হওয়ার আগেই তো শেষ। পার্লামেন্টে একজন ডিফেন্স মিনিস্টার, একজন হোম মিনিস্টার বোঝানোর চেষ্টা করছেন, কংগ্রেস কি জবাব দিল সেটাকে আমি গুলি মারি। ভারতীয় নাগরিক হিসেবে আপনি কি ভাবেন সেটাই তো আসল। 140 কোটি লোক আদৌ ভাবে কিনা, 140 কোটি লোক একদিকে ভোট দেবে কিনা, সেটাও আবার ডেঞ্জারাস। কারণ গণতন্ত্রে বলে ইউ মাস্ট হ্যাভ আইডিয়াস বিফোর ইউ। আমরা ক্রিমিনালদেরকে ভোট দিতে যাচ্ছি যারা পার্লামেন্টে দাঁড়িয়ে শুধু এ ওকে বললো, ও ওকে বললো, এ ওকে বললো। আমরা গার্বেজ তৈরি করছি, ভাষার গার্বেজ। হিন্দি ভাষা হচ্ছে সবচেয়ে বড় গার্বেজ তৈরি করার কারখানা। কারণ সেখান থেকে 600টা পুলিশ মেয়ে যারা ট্রেনিং নিতে গেছিল তাদের বাথরুমের ভেতরে সিসিটিভি লাগানো, এবং তারা কাঁদছে, রিপোর্টার রিপোর্টিং করছে। আমি এই রিপোর্টিংটাই বুঝতে পারলাম না। সিসিটিভি লাগিয়েছে, আপনি ট্রেনিং নিতে গেছেন, আপনি দেখেছেন, তারপরে আপনি কাঁদবেন? সেই সিসিটিভি গুলোকে উপরে ফেলা হলো না কেন? সবচেয়ে প্রথমে যখন আমি কাউকে ট্রেনিং দেব, গণতন্ত্র মানেটা কি, আপলিফটমেন্ট অফ হিউম্যানিটি টু অ্যানাদার লেভেল, সেইটা আমাদের দেশে কারোর ভাষা ধরে হচ্ছে না। কারণ সাংবাদিকরা জানেই না আমরা কি নিয়ে লড়বো। তাই এইটাকে ঐতিহাসিক বললাম। আমার চ্যানেলকে আটকে দেওয়া হয়েছে 2.89 সাবস্ক্রাইবারে, যেহেতু আমি না টিআরপির জন্য কাজ করি। আর সবচেয়ে বড় জিনিস যেটা হচ্ছে, সেটা বলা হয়েছে 1 বছর ধরে লিখেছি যে আমাকে সব ভিডিও ব্যবহার করতে দাও, কারণ আমি দেশকে এগিয়ে নিয়ে যাওয়ার কাজ করব, আপনাদের চ্যানেলকে না। তাই আমি মনে করি ইউটিউব, ফেসবুক যারা অরিজিনাল কন্টেন্ট ওনার, যারা এই চ্যানেলগুলোর ওনার, তারা ব্রেনলেস। টাকা হতেই পারে, টাকা হওয়াই মানে তিনি প্রচুর ব্রেন নিয়ে কাজ করছেন সেটা নয়। তাহলে তো আমাদের দেশে সব ধনী মানুষেরা দেশের গরিবীকে সরিয়ে দিত। গরিবই সরাতে পারে না, কারণ সে ভাষার ব্যবহার জানে না, ম্যানেজমেন্ট জানে না। নদী বাঁচাও কমিটির লোকেরা ভাষা জানে না, নদীকে বাঁচাতে পারবে না। বিডিওরা নদীকে বাঁচাতে পারতো, তারা চেষ্টাও করবে না। তার ভেতরে একটা আইএস गांव को पानी पिलाया, उनको यूपी की सरकार ने ड्यूटी से ही हटा दिया। अब हमारे यूपी के मिर्जापुर में यह है लहोरिया गांव, यहाँ पर पिछले 75 सालों से पानी की कोई व्यवस्था नहीं है। गांव के प्रधान बोले कि हमें पैसे देकर प्राइवेट टैंकर मंगाने पड़ते हैं। एमपी, मंत्री, एमएलए सबको लिख दिया, लेकिन अब तक किसी ने कुछ नहीं किया। और फिर यहाँ पर आईएएस दिव्या मित्तल की हुई पोस्टिंग, जिन्होंने सिर्फ 9 महीने के अंदर पूरे गाँव में पानी के नलके लगवा दिए। पर शॉकिंग है कि उनके इस काम के बाद उनको अपनी पोस्ट से हटा दिया गया। অফিসার 77 বছর ধরে যে গ্রামে জল ছিল না, তিনি জল এনে দিলেন। জল এনে দেওয়ার জন্য তার চাকরি চলে গেল, নাকি তাকে শিফট করে দেওয়া হলো। আবার সেই পাইপলাইন গুলো ভেঙে দিল। হিন্দি ভাষা যারা হিন্দি বলেন, কারণ আপনারা বিশ্বাস করবেন না বলে আমি এত বড় একটা রেকর্ডিং করেছি যে আমার এপিসোড শেষ হয়ে যাবার পরে সেইটাকে আপনারা মন দিয়ে শুনবেন। হাউ ভাষা হ্যাজ বিকাম, হিন্দি ভাষা হ্যাজ বিকাম গার্বেজ অফ ইন্ডিয়া because of PM, CMs মানে যোগী and হোম মিনিস্টার, ডিফেন্স মিনিস্টার। 4 দিনের কোনো যুদ্ধ হতে পারে না। তার কারণ হচ্ছে যারা বলেছিল যে কংগ্রেস ডিভাইড করেছে ইন্ডিয়াকে, মেনে নিলাম, তখন মানুষের গলা কাটা যাচ্ছিল। তাই গান্ধীজিকে মনে হয় মেনে নিতে হয়েছিল যে আর গলা কেন কাটা যাবে, একটা দেশ বিভাগ করে দিই, তাহলে নেক্সট 77 বছরের যুদ্ধ তো অন্য যারা আসবে তাদের হাত ধরে বন্ধ হয়ে যাবে। তাই হয়তো বলেছিলেন কংগ্রেসকে ভেঙে দাও। কিন্তু বিজেপি তো লাস্ট 11 বছর ধরে রয়েছে, তারা তো এগ্রিমেন্ট করতে পারেনি। এতবার গিয়ে যে বিরিয়ানি খেয়ে এলেন, এগ্রিমেন্ট তো করতে পারেনি যে আমরা আর যুদ্ধ করব না। আপনার প্রয়োজন বলুন, আমার প্রয়োজন বলছি, আমরা এক্সচেঞ্জ করব। আমরা এক্সচেঞ্জ করব হাসি, আমরা এক্সচেঞ্জ করব সাহিত্য, আমরা জেলগুলোকে বন্ধ করে দেব, সব গরিবকে বড়লোক করে দেব। শুধু আর্মির লোক আর পলিটিক্যাল লোক বড়লোক হবে না। তাই যুদ্ধ বন্ধ হয়নি, কারণ কিছু আর্মির লোক চাই মারা যান, মিডল ক্লাসের ঘরের ছেলে মেয়েরা মারা যাক। তাই কোনো রাজনীতিবিদ, আমার এই এপিসোড সবাই নাকি দেখে, সব ওপর মহলের মাথারা দেখেন, তাদের দ্বারা কিচ্ছু হবে না। জিরো, বিগ জিরো। खुदी को कर बुलंद इतना कि खुदा हर तकदीर लिखने से पहले खुद बंदे से पूछे बता तेरी रजा क्या है। আপনাকে জিজ্ঞেস করছে ওপরওয়ালা, জেসাস জিজ্ঞেস করছে না, কারণ সে যুদ্ধে পাঠাচ্ছে তার লোকেদের। আল্লাহ জিজ্ঞেস করছে না, কারণ তার লোকেরা যাচ্ছে যুদ্ধে। আর আমাদের দেশে তো শিব পার্বতী সবাইকে নিয়ে আমরা যুদ্ধ করে যাচ্ছি। কি করে একে অন্যকে ছোট করব? তারপরে লাস্টে কালকে রাত্রিরে শোবার আগে দেখলাম
যে বলছে দলিতদেরকে মেরে দেওয়া হচ্ছে যারা বিজেপির ভেতরে রয়েছে। আর ओबीसी एसटी समाज के लोग जो भाजपा में गुलामी कर रहे हैं, भाजपा को ताकत देकर के उनकी सरकार बना दी। डॉक्टर अम्बेडकर साहब कहते थे गुलामों को गुलामी का एहसास करा दो, गुलामी की जंजीर खुद तोड़ देगा। सरकार में बैठे हुए लोगों का लोकतंत्र में यकीन नहीं, वो संविधान के साथ छेड़छाड़ कर रहे हैं। भाजपा सरकार में एससी एसटी ओबीसी के नौजवान मारे जा रहे हैं, काटे जा रहे हैं, बहन बेटी बलात्कार शिकार हो रही हैं। यही काम तो अखिलेश यादव सरकार में होता था। हमारा एक नारा ये भी होना चाहिए, वोट हमारा रात तुम्हारा नहीं चलेगा, नहीं चलेगा। মেয়েদের তো যা করার ওরা করছে। আবার ফিরে আসি যেটা দিয়ে শর্টটা তৈরি করলাম, 600 জন পুলিশ কন্যা হতে যাচ্ছেন, তারা সিসিটিভি কে উপরে ফেললেন না কেন? সেখানে একটা আরো রয়েছে, তারা আরো নিজেরা কিনে বসাচ্ছেন না কেন? তারা নিজেরা ফ্যান জোগাড় করছেন না কেন? তার কারণ হচ্ছে আমাদের দেশে রিপোর্টাররা দেখাতে চায় দেখো পুলিশের মেয়েরাও অসহায়। তার মধ্যে আবার একজন বলছে ইউপিতে কোনো মেয়ে যেন পুলিশে না যায়, কারণ তাদেরকে ভোগ করার জন্য তাদের সিনিয়ররা বসে আছেন। इज्जत लूटा जाता है, ये वीडियो देखिए आप लोग। यूपी पुलिस का क्रैक भी हुआ था, पर मुझे नहीं जाना है। अब पुलिस की नौकरी में नहीं। बिल्कुल नहीं। और मैं सजेस्ट करूंगी लड़कियों को कि मत आओ, बहुत गंदगी है, बहुत गंदगी। यहाँ हर एक दरिंदा भूखा है, खासकर अधिकारी। अगर मुझ पे इस मामले में कोई मुझसे कहता है कि मैं गलत बोल रही हूँ, तो बिल्कुल गलत नहीं बोल रही हूँ। आज जितनी भी पुलिस वाली कांस्टेबल हो, महिलाओं हो, वो मेरी बात सुन रही होंगी ना, तो उन्हें लग रहा होगा कि लड़की सही बोल। এটা শোনার পরেও যদি মনে করেন ভাষা গার্বেজ নয়, তাহলে আপনি মিথ্যেবাদী। আজকে যে বাংলা ভাষার জন্য পুরো পৃথিবী পেল ভাষা দিবস, সেই বাংলাদেশে কি মানুষেরা খুব ভালো আছে বাংলা ভাষা বলার জন্য? আমরা অসভ্য ছড়াচ্ছি আমাদের এই ভাষার মাধ্যমে। একটি মাত্র মানুষ পবিত্র সরকার ভারতবর্ষে বুঝলেন যে শ্রমিকরা আক্রান্ত, কোনো রিপোর্টারের ক্ষমতা নেই কথাটা বলার, বিসাইড নরেশ জৈন অফ ভাবনামুখ। কম্পারিজন নয়, কোনো 1-2 হওয়া নয়, সব সাংবাদিকদের একটা লাইন হতে হবে। তার জন্য তাদেরকে সেমিনার ডাকতে হবে। আর দয়া করে আমাকে রাখবেন সঞ্চালনা করার জন্য, আর কাউকে না, কারোর ক্ষমতাও হবে না সেই সেমিনারটাকে কন্ডাক্ট করার। আজকে ভাষা গার্বেজ হয়ে যাওয়াতে আমরা দেশে অলিম্পিয়ান তৈরি করতে পারি না। আমাদের ভাষা গার্বেজ হয়ে যাওয়াতে মোহনবাগানে বাইরের দেশের লোকেরা এসে খেলে। আমাদের দেশের ভাষা গার্বেজ হয়ে যাওয়াতে ইস্ট বেঙ্গলে বাইরের লোকেরা খেলে। আমাদের দেশে ভাষা গার্বেজ হয়ে যাবার জন্য আমরা গরিব থেকে যাই, মন্দিরের মাটির মূর্তিকে পুজো করি, আর পার্টি অফিসে গিয়ে চাঁদা দিই না। কোনো পাড়াতে দেখাতে পারবেন না যেখানে পার্টি অফিস আছে এবং মাসিক মানুষেরা সেখানে চাঁদা দিচ্ছে, আর সেই পার্টি অফিস মাসে একটা দিন কোনো ভালো কাজ করছে। গার্বেজ, বাংলা গার্বেজ, আসামি গার্বেজ, হিন্দি গার্বেজ, ওড়িয়া গার্বেজ, এভরি ল্যাঙ্গুয়েজ spoken in India is a garbage and nothing else, because you can ask Jesus to forgive everything, but go to war and die for Trump, die for your country. Why not save for the country? এতই যখন বড় বড় কথা বলতে পারেন, ইনজেকশন মেরে মেরে ভ্যাকসিনেশন দিয়ে দিয়ে মানুষকে মারতে হচ্ছে কেন? পপুলেশন কন্ট্রোলের জায়গায় মানুষকে ব্যবহার করা হচ্ছে না কেন? গাছ লাগাও, দেশ বাঁচাও। এত আমাদের কনস্ট্রাকশন ওয়ার্কার চাই না? একটা বাচ্চা ছেলে 8 পাসকেও যদি আপনি বসিয়ে দেন, জিনিসের দাম বাড়িয়ে দেবে, সে তার এই জিনিসের দাম বাড়িয়ে দেবে। সে বলবে না যে আমরা পাবলিক এবং গভর্নমেন্ট মিলে এমন ইনভেস্টমেন্ট করব যে জিনিসের দাম বাড়বে না। না, সেই সাহস এই মুহূর্তে ভারতবর্ষের কোনো নেতারই নেই। হিন্দি ইজ দ্য বিগেস্ট গার্বেজ ম্যানুফ্যাকচারিং ইন্ডাস্ট্রি অফ ইন্ডিয়া অ্যান্ড দ্য ওয়ার্ল্ড। দ্যাটস ওয়াই একটা অ্যানিমাল বলে সিনেমাটাকে প্রমোট করা হয়। অ্যানিমালের মতন খারাপ সিনেমা পুরো ভারতবর্ষে আর সারা জীবনে তৈরি হবে না। ওয়ান অফ দ্য ওয়ার্স্ট এক্সাম্পল হাউ টু ক্রিয়েট গার্বেজ ইন ইন্ডিয়া। একটা সিনেমাকে প্রমোট করার জন্য হিন্দি ভাষাটাকে গার্বেজে পরিণত করে দিল। কি সুন্দর ভাষাটা ছিল, কত ভালো ভালো সিনেমা, ভালো ভালো লেখা, বিশ্ববিখ্যাত লেখা আমরা পেয়েছি। রবীন্দ্রনাথের ভাষায় আমরা পেয়েছি আমরা সবাই রাজা, আমাদের এই রাজার রাজত্বে। যেটা উনি বলতে চেয়েছিলেন যে প্রত্যেকটা মানুষকে গণতন্ত্রের জন্য কাজ করতে হবে। না রবীন্দ্রনাথকে বুঝলো এই দেশ, না নজরুলকে বুঝলো, না বঙ্কিমকে বুঝলো, না সুনীলকে বুঝলো, না একে বুঝলো। আমাদের বিশ্ববিখ্যাত সেই লাইন, অবনী কি বাড়ি আসো, নামটা ভুলে যাচ্ছি, কি যায় আসে, নামে কি যায় আসে, এতে যদি অবনী বাড়ি আসো জিজ্ঞেস করা যায়, তাহলে কি জিজ্ঞেস করা যায় না বন্ধু কি বাড়ি আসো, আমি কি তোমার কোনো কাজে লাগবো না? সেই করার এখনো কেউ নাড়তে পারেনি। ভারতবর্ষে প্রত্যেকটা ভাষা
গার্বেজ তৈরি করছে, গার্বেজ। সব সাংবাদিক এক সারিতে গার্বেজ তৈরি করছে, তাই তারা মোদিকে নিয়ে ঘন্টার পর ঘন্টা সিজিআই কি বললো, লয়াররা কি বলছে, ফালতু কথা নিয়ে আলোচনা করেন। কারণ তারা তাদের মতন লড়ছে এবং তারা জানে তারা লড়তে পারছে না। ভারতবর্ষের প্রত্যেকটা মানুষ দেশের উন্নতির কাজে লাগছে। সেটা যেদিন হবে সেদিন শিব পার্বতীর পুজো সাকসেস হয়ে যাবে। কারণ আমরা মা দুর্গার হাত ধরে দেশে গরিবী তৈরি করছি। এখনো সেই মায়েরা দাঁড়াতে পারেননি পাড়ার অসহায় মায়েদের পাশে। এখনো তারা ধর্ষণ বন্ধ করার জন্য সিসিটিভি লাগাননি, পাড়ার 7 জন মাকে চাকরি দেননি। তাই 14 আগস্ট রাত্রিবেলা যখন সময় দখল হবে, রাত দখল হবে, তখন ভারতবর্ষের একটা দেওয়ালে লেখা হবে ওয়াল অফ ডেমোক্রেসি। আর আপনাদের যদি কারোর সাহস থাকে, একমাত্র দেবাশিস দা বলেছেন যে আপনি যে সাহসিকতা দেখিয়েছেন, যে আপনার মায়ের শোক সংবাদের সময় আপনি যে পৃথিবীর সামনে যে হিন্দি ভাষাটা তুলে ধরেছেন, হিন্দি ইজ এ গার্বেজ, সেটা নিয়ে কোনো ডাউট রাখবেন না। কিন্তু এমনও তো অনেকে লড়াই করছেন যেটা একটা গার্বেজ থেকে সেন্টে পরিণত হয়, ভারতবর্ষের কাজে লাগে। সেই শটটার একটুখানি আপনাদেরকে শোনাচ্ছি। কারণ মায়ের যখন আমরা অস্থি বিসর্জন দিতে যাব, সেখানে 21টা পয়েন্টের জন্য তারা টাকা নিল, কিন্তু কোনো মা মারা যাবার পরে সেই পরিবারের হাতে 10 লাখ বা 20 লাখ টাকা তুলে দেব, এটা কোনো পুরোহিত বলতে পারলো না। সেই শটটা দিয়ে শেষ করছি। আর সেই শটটার পরে এই যে এতক্ষণ দেখলেন 8 মিনিটের প্রায় রেকর্ডিং, মন দিয়ে দেখবেন। কারণ আজকের 1টা ঘন্টা ভাবনা মুখকে দিন, তাহলে নেক্সট 1000 বছর সাধারণ মানুষের হবে, যারা বলবে खुदी को कर बुलंद इतना कि खुदा हर तकदीर लिखने से पहले खुद बंदे से पूछे बता तेरी रजा क्या है। আর এত সুন্দর বাংলা ভাষা আক্রান্ত নয়, বাঙালি শ্রমিক আক্রান্ত পবিত্র সরকারকে আজ সকালবেলা শুভেচ্ছা জানাই ভাবনা মুখের পক্ষ থেকে। সেই মানুষদেরকে শুভেচ্ছা জানাই যারা এনার কথা শুনে পার্টি অফিসটাকে ব্যবহার করতে শিখবেন, গার্বেজ নয়, দেশের জন্য অ্যাসেট তৈরি করবেন। আমাকে শোনার জন্য অনেক ধন্যবাদ। আমি নরেশ জয়। आज कल एक लिस्ट मिला जो चौथे के लिए कहा जा रहा है। नंबर 1 में है थाई की औरत के लिए लाल, खाली कट्टा, गंगा जल। 4 नंबर में दूध 500 ग्राम, 5 में धूप बत्ती, 3 फूल माला, 500 ग्राम चैनी। 20 पॉइंट में ऐसे बहुत सारे पॉइंट्स हैं, बट कहीं मदर नहीं है। आज हमारे देश में जितना डेथ होता है, फूल के लिए पैसा है, चंदन के लिए पैसा है, धूप बत्ती के लिए पैसा है। हमारी देश के मदर्स फ्री में काम करते हैं उन संतानों के लिए जो संतान अभी मदर्स के लिए पीएफ के जैसा अकाउंट नहीं बना पाया। हमारा देश गरीब इसके लिए है क्योंकि हम लोग मदर के पास कभी खड़े ही नहीं हुए और वो सिस्टम नहीं बनाया। पोल खुली तो खुली, मगर ऐसे खुली कि योगी आदित्यनाथ को माथा पकड़कर बैठना पड़ा। महिला बाथरूम में 600 लड़कियों का वीडियो और डंडा घुसा देने की पूरी कहानी। सत्ता जब सुविधाओं से ज्यादा प्रचार पर आश्रित हो जाए तो हाहाकार दीवार चीर कर शोर मचाता है। आलम यह है कि पुलिस की ट्रेनिंग कर रही तकरीबन 600 लड़कियों का गोरखपुर ट्रेनिंग सेंटर में वीडियो बन चुका है। इतनी भयंकर गर्मी में न ढंग का पंखा, न कूलर, न पानी, आखिर क्यों हुई युवाओं के साथ बेईमानी? जरा पहले सुन लो 8 सेकंड का वीडियो, फिर बताते हैं असल कहानी। एक आरओ से 600 लड़कियां पानी पी रही है, सिर्फ एक आरओ से 600 लड़कियां पानी पी रही है। पंखे के लिए कह रहे हैं 30 लड़कियों में 4 पंखे लगे, वो भी कंडेंसर नहीं है उसमें, कहने पावर डाउन आ रहा है। योगी आदित्यनाथ सरकार की भारी व्यवस्था के बीच कुंभ में भी महिलाओं के वीडियो फोटो का धंधा किया गया। एक बार फिर से हूबहू बड़ी घटना पुलिस ट्रेनिंग में आई हुई लड़कियों के साथ हुई और वीडियो के मुताबिक 600 लड़कियां इसकी शिकार हुई। लड़कियों ने आवाज उठाई तो डंडा घुसा देने की धमकी दी गई। जरा सोचो वर्दी की आड़ में बेटियां कितना सुरक्षित हैं। कल एक महिला सिपाही का 2 दरोगा के द्वारा गैंगरेप का मामला भी स्क्रीन पर ही था कि गोरखपुर से हाहाकार की खबर ने सबको सदमे में डाल दिया है। तो क्या माना जाए योगी आदित्यनाथ सरकार का काम अपॉइंटमेंट लेटर तक ही था? व्यवस्था से ज्यादा लोगों को सेंटर्स में क्यों भेजा गया?
महिला सिपाहियों का सीनियर अधिकारियों के द्वारा शोषण भी गंभीर मुद्दा है। इस पर सरकार का एक्शन प्लान क्या है? बाथरूम में लड़कियों के वीडियो की कहानी दबाई जाएगी या सरकार द्वारा सही सुनाई जाएगी? सवाल तो बहुतेरे हैं। जो सवाल आज गोरखपुर से निकला है वो किसी एक जगह का नहीं है, लेकिन सवाल सुने कौन? अधिकारी कांवड़ियों के पैर दबाने में व्यस्त और सरकार फूल बरसाने में मस्त। ब्यूरो रिपोर्ट, अशोक कुमार, INF। गरीब माँ कलावती या ऐसा कुछ नाम, उसके घर वो नेता भोजन करने गए और यहीं पीछे बैठकर गरीबी का बड़ा दारुण वर्णन द्रवित हो जाए ऐसा वर्णन कर। मैं पूछना चाहता हूँ वो कलावती का क्या करा? वो कलावती को घर, बिजली, गैस, शौचालय, अनाज, स्वास्थ्य, ये सब देने का काम नरेंद्र मोदी ने। टीवी देखते हो? टीवी देखते? संसद पता है संसद क्या होती है? मला काय तेवढं समजत नाही। संसद काल म्हणजे नहीं समझते? काय समजत नाही। कौन कौन से नेता को आप पहचानते हो? मी हे एवढी निवडणुकीचं हे आहे ना का कोणते नेते कोणते हो मला हे काहीच नाही माहित। फक्त हे मोदी सरकार म्हणून म्हणते हे माहिती आहे, मग राहुल गांधी, हे फक्त दोनच माहिती। बस दो नाम पहचानते हैं। ये कह रही है एक मोदी सरकार है, एक राहुल गांधी है, बाकी कुछ नहीं जानती। बाकी कुछ नहीं जानती। राहुल गांधी को अच्छी तरह से पहचानती, मिली है इसलिए। हाँ, 2 बार। अच्छा, अमित शाह का नाम सुने? हो, अमित शाहचं नाव सुनलं। क्या सुना? तर त्यानं म्हणलं होतं का मोदी सरकारनं सगळं घर दिलं, शौचालय दिलं, सगळं दिलं का मदत दिली, मोदी सरकारनं दिली म्हणून सगळ्यांनी म्हणलं होतं। तर मोदी सरकारनं काहीच नाही दिलं। मोदी सरकारचं काहीच नाही। 2005 पासून मेले तर 8 पासून तर 12 पर्यंत जेवढं काय दिलं तर राहुल गांधीचे कर्मचारी आले, त्याने थोडीफार मदत केली आणि राहुल गांधी आल्याच्या नंतर पाठक साहेबांना मदत केली। मला 2012 पासून 13 मंदी आला का 14 मंदी आला मोदी सरकार, त्याच्यापासून मला काही मदत काही नाही। मी त्या मोदी सरकारनं दिलं म्हणून त्या याले मी अमित शाहले म्हणणारच का? जो है कि नरेंद्र मोदी ने मुझे कुछ नहीं दिया, मोदी सरकार ने मुझे कुछ नहीं दिया। वो जो ऐसा दावा कर रहे हैं कि उन्होंने शौचालय बनवाया, घर बनवाया, पानी दिया, सड़क दिया, ये सब दावा गलत है। जो भी कुछ मुझे मिला वो 2012-13 से भी पहले मिला है। यही बताना चाहिए। यही बता। यही है। महीने से ज्यादा बनी हुई हो गए। 100 दिन का अपना ढिंडोरा पीट रही है, बड़े उसमें जाके बहुत बड़े मंच पे जाकर के और लाखों रुपया खर्च करके उसमें अपना वो सर्टिफिकेट ले रहे हैं अपने आप ही। लेकिन ये ग्राउंड पे देखिए क्या है। ये स्कूल इस सत्र शुरू होना चाहिए था, अभी तक नहीं हुआ। मोदी जी कहते हैं बेटी बचाओ बेटी पढ़ाओ, उनका नारे का खुद उनकी सरकार, भाजपा की सरकार, दिल्ली सरकार मखौल उड़ा रही है, उस तरफ ध्यान नहीं दे रही है। जहाँ तक मुझे याद है इस स्कूल का जब उद्घाटन किया गया था, यानी जब यहाँ पे मुख्यमंत्री उस वक्त की थी आतिशी, वो आई थी, तो उस वक्त हिंदी खबर भी यहाँ पर पहुंचा हुआ था और बहुत अच्छा एकदम मल्टीपल ये पूरा का पूरा स्कूल बनाया गया। यहाँ पे तमाम व्यवस्थाएं की गई हैं। अफसोस की बात यह है कि मैंने समय रहते यहाँ के अपने सांसद महोदय को, दिशा की मीटिंग होती है डीसी साहब के पास में, वहाँ पूरे प्रशासन के सामने मैंने मांग रखी थी कि हमारा स्कूल जब बनकर तैयार है उसको शुरू किया जाए। उन्होंने कहा था कि इस सत्र में हम स्कूल शुरू करा देंगे। लेकिन अफसोस की बात कि सत्र जो है धीरे धीरे जाकर छुट्टी पढ़ने नजदीक आ गई है, पड़ गई है या पढ़ने वाली है, लेकिन सरकार का ध्यान इस तरफ नहीं है कि स्कूल चालू किया जाए, नहीं किया जाए। नहीं क्यों कि जीडीपी ग्रोथ रेट आप डिलीवर करेंगे जो आपका। मैं आपको बताता हूँ, कांग्रेस को पहले पूछा आज क्या? आपको पूछना चाहिए था भाई। सर सरकार में आप बैठे नहीं, मुझे मालूम है कि आजकल नहीं सर। अमित शाह जी आपने पूछा हम लोग कांग्रेस से सवाल क्यों नहीं पूछ रहे, राहुल गांधी से, सोनिया गांधी से सवाल क्यों नहीं पूछ रहे? सर देश की जनता ने आपको चुना है सरकार चलाने के लिए, जो सत्ता में बैठता है सवाल उससे पूछे जाते हैं। मोदी सरकार का, बीजेपी का वायदा था कि भारत की अर्थव्यवस्था 10% की जीडीपी ग्रोथ रेट आप डिलीवर करेंगे, जो आपका प्रॉमिस था और जो डिलीवरी है उसमें इतना बड़ा गैप क्यों? प्राइवेट इन्वेस्टमेंट की जो दर है वो 16 साल के अपने न्यूनतम पे है। आप एक्सपोर्ट्स को देखिए वो डिक्लाइन कर रहे हैं। कोई भी ऐसा आंकड़ा नहीं जिसमें लग रहा है कि इस सरकार में इकोनॉमी बहुत तेजी से ग्रो कर रही है। आप डंके की चोट पे पहले कहा करते थे, आपकी पार्टी का हर प्रवक्ता कहा करता था कि दुनिया की सबसे तेज रफ्तार से विकास करने वाली अर्थव्यवस्था भारत है। आज की तारीख में इजिप्ट, फिलीपींस, यहाँ तक कि बांग्लादेश
हमसे तेज रफ्तार से ग्रो कर रहा है सर। देखिए राहुल जी, आप कुरेज कर सारी बातें पूछेंगे। जो समस्या है बेरोजगारी की फॉर एग्जाम्पल, वो तो अभी लोगों को सामना करना पड़ा, क्योंकि वो जो नया डेटा आया वो तो कहता है कि 45 साल में जो अनएम्प्लॉयमेंट है वो अपने मैक्सिमम पर है इस वक्त। ऐसा है, आप थोड़ी सवाल बचाकर रखो। ऐसा क्यों होता है सर कि जिन लोगों के खिलाफ इन्वेस्टिगेशन हो रहा है वो लोग हैं जो कि बीजेपी के विरोध में खड़े हैं। महिलाओं के खिलाफ अपराध की घटनाएं हो रही हैं कि जहां पर सब कुछ स्पष्ट हो वहां पर एक महिला को बार बार उसी बलात्कार का सामना न करना पड़े। आप मुझे इतने सवाल पूछ रहे हो भाई, कांग्रेस को वोट देना, नहीं तो जो हाल दिल्ली के लोगों का हुआ वही हाल तुम्हारा भी हो जाएगा। बिहार वासियों अच्छे से देख लो, दिल्ली वालों ने उनको सत्ता में बैठाया तो दिल्ली वालों का क्या हाल हुआ। अब तुम भी सोच समझ के वोट देना। प्रधानमंत्री श्री नरेंद्र मोदी जी ने तीनों सेनाओं के प्रमुखों की एक उच्च स्तरीय बैठक की और उन्हें छूट दी गई। I may not agree with him that India lost so many aircrafts, but I do agree that we did lose some aircraft, and that happened only because of the constraint given by the political leadership to not attack the military establishment or their air defenses. इस हमले के में भाजपा के मंडल महामंत्री मुकेश टेवल के जन सेवा केंद्र पर छापा मारा, जहां से फर्जी पैन कार्ड, आधार कार्ड, आयुष्मान कार्ड, डीएल और मार्कशीट का जखीरा बरामद हुआ है। भाजपा नेता घर के नीचे ही जनसेवा केंद्र और लोकवाणी केंद्र खोलकर बड़े स्तर पर फर्जीवाड़ा कर रहा था। मोटी रकम लेकर नकली सरकारी दस्तावेज बनाता था। छापेमारी के दौरान भाजपा नेता मौके से फरार हो गया। पुलिस उसकी तलाश में जुटी है। मिलिट्री इज्जत लूटा जाता है, ये वीडियो देखिए आप लोग। यूपी पुलिस का क्रैक भी हुआ था, पर मुझे नहीं जाना है। अब पुलिस की नौकरी में नहीं? बिल्कुल नहीं। और मैं सजेस्ट करूंगी लड़कियों को कि मत आओ, बहुत गंदगी है, बहुत गंदगी। यहाँ हर एक दरिंदा भूखा है, खासकर अधिकारी। अगर मुझ पे इस मामले में कोई मुझे कहता है कि मैं गलत बोल रही हूँ तो बिल्कुल गलत नहीं बोल रही हूँ। आज जितनी भी पुलिस वाली कांस्टेबल हो, महिलाओं हो, वो मेरी बात सुन रही होंगी ना, तो उन्हें लग रहा होगा कि लड़की सही बोल। एक लड़की ने गांव को पानी पिलाया, उनको यूपी की सरकार ने ड्यूटी से ही हटा दिया। अब हमारे यूपी के मिर्जापुर में यह है लहोरिया गांव, यहाँ पर पिछले 75 सालों से पानी की कोई व्यवस्था नहीं है। गांव के प्रधान बोले कि हमें पैसे देकर प्राइवेट टैंकर मंगाने पड़ते हैं। एमपी, मंत्री, एमएलए सबको लिख दिया, लेकिन अब तक किसी ने कुछ नहीं किया। और फिर यहाँ पर IAS दिव्या मित्तल की हुई पोस्टिंग, जिन्होंने सिर्फ 9 महीने के अंदर पूरे गाँव में पानी के नलके लगवा दिए। पर शॉकिंग है कि उनके इस काम के बाद उनको अपनी पोस्ट से हटा दिया गया। अब वहाँ के लोकल बीजेपी के लीडर विपुल सिंह बोले कि IAS मैडम को उद्घाटन के टाइम पे किसी MP, मंत्री या MLA को बुलाना चाहिए था, उन्होंने नहीं किया। अब एक और शॉकिंग बात, IAS मैडम के जाने के बाद वहां पर कुछ बंदे आए जिन्होंने पानी की पाइपलाइन को तोड़ दिया और अब वापस से गांव वालों को पैसे देकर प्राइवेट टैंकर बुलाने पड़ रहे हैं। भाई जिन की स्टूडेंट हैं, की तरह देखते हैं कि तुम्हारा नाम आ गया, हमने कुछ भी नहीं किया, सिर्फ अपने कलर के खिलाफ आवाज उठा दी। ये इसलिए रो रही हैं क्योंकि हरियाणा की तानाशाह भाजपा सरकार ने इनके हॉस्टल पर ताला लगा दिया, मेस बंद कर दिया और अब लाइब्रेरी को बंद करने के आदेश जारी कर दिए। बेटियों पर यह क्रूरता सिर्फ इसलिए हो रही है क्योंकि इन्होंने यूनिवर्सिटी द्वारा स्कॉलरशिप बंद करने के विरोध में आंदोलन किया, लेकिन छात्र विरोधी मोदी नायाब सिंह सरकार को यह विरोध अखर गया। इस ताना वो फनी लगे, लेकिन असलियत में इससे शर्मनाक बात नहीं हो सकती। पुलिस ने 6 समोसे लेकर निपटा दी दुष्कर्म की जांच। आई हैव नो वर्ड्स। ये केस उत्तर प्रदेश के एटा जिले का है, जहां एक 14 साल की बच्ची स्कूल से वापस आ रही थी, तभी एक दरिंदे ने उसे खेत में ले जाकर उसके साथ अश्लील हरकतें की। आरोपी की समोसे की दुकान थी, तो बस पुलिस ने 6 समोसों की रिश्वत लेकर उस 14 साल की बच्ची के साथ हुए रेप की गलत रिपोर्ट बना दी। रेप पीड़िता का बयान नहीं लिया, गवाहों के बयान को इग्नोर कर दिया। तो ये है मोदी का अमृतकाल, जहां योगी मोदी के डबल इंजन की सरकार में 6 समोसों में रेप जैसे सीरियस केस की इन्वेस्टिगेशन बदल दी जाती है, जहां एक औरत, एक बच्ची से न्याय छीनने की कोशिश 6 समोसों में की जाती है। इससे